มันเสื่อม เป็นได้โทรศัพท์นะ มันแตกใช่ป่ะ มันเสื่อม มันเล่นบ่ได้ บ่ได้ปิดเน็ต บ่ได้ปิดหยังเลย เออ มันฮ้อนเนาะ ถ้าเอาน้ำมันตกลงใส่หินตามน้ำกิน เออ ยันว่าอยู่ซื่อแล้วมันนอกนะ เขาเอิ้นอยู่ซื่อกับพี่น้องปิดเครื่องดับเองนะ เออ เปิดเองวะ แสดงว่ามันอันนี้ เออ แม่โทรศัพท์ มันฮ้อน พวกแม่มินี่เพิ่นกันนะ ไปเอาน้ำกินอยู่บ้านผัว อย่าไปออกมาเลยเจ้า เว้าอยู่กับอันน้องบี้นะ น้องบี้ก็ว่า เฮาบ่ไปดอกว่าซั่น นอนไปนอนมาค่ำ ค่ำเขา อ้ายก็บ่ไปดอกว่ะ แต่เก่านี่ต้องได้โทรบอกน้องมันก่อนว่ามันจังอยู่หั้นนะ โถ่ อากาศมันฮ้อนพี่น้องเอ้ยเนาะ ถ้าพ่อเราเปลี่ยนระบบแล้วสิมุงหญ้านะบัดนี้ แม่นบ่พ่อ เจ้า เออ เนาะ แล้วสังกะสีเจ้าบ่ได้ขายแน่นอนบัดนี้ แม่น อากาศมันฮ้อนจังซี่ นอนตูบมุงหลังหญ้า โอ้ย เย็นที่ช่วย วันนี้มันเย็นไง เย็นแล้วหมอหญ้านี่ เอ้า แต่ก็คือสิบ่มุงเพิ่นคือเก่าดอกว่าพี่น้องเนาะ เพราะว่าเฮ็ดเฮือนก็สิเอาอันหญ้ามุงนี่มันสิคือบ่นะ มันก็พอได้แต่กระท่อมกับตูบน้อยแหละเนาะ กับเถียงไร่เถียงนานี่แหละพี่น้องเอ้ย เอ้า จังใดก็ขอกราบทักทายสบายดีกับพ่อแม่พี่น้อง FC กันเบิดสู่ผู้สู่คนเด้อพี่น้องเด้อ บ่ว่าอยู่ทางฝั่งลาวฝั่งไทย หรือว่าทางต่างประเทศนำพี่น้องเอ้ย ก็ยินดีต้อนรับเข้าสู่ช่องของบ่าวต้าบ้านเฮาคือเก่าเนาะพี่น้อง มื้อนี้ก็มาหาน้องน้อยเพิ่นอยู่เถียงไร่เถียงนาพี้แหละพี่น้องเอ้ย ถือว่าทางน้องน้อยเพิ่นก็มีอุปสรรคอยู่หน่อยหนึ่งพี่น้องเนาะ เมื่อวานนี่ก็บ่ทรงสิมีผู้ใดมาดอกเมื่อวานนี่ ขาดการติดต่อเบิดมื้อน้องน้อยเพิ่น แล้วบัดว่าโทรศัพท์เพว่าซั่นเนาะ โอ้ย หน้าจอแตก เนาะ พูด พอใส่เสื้อเข้าไปเฮ็ดอุกปุกแล้วบาดเนาะ เอ้า สบายดีเด้อเนาะ เป็นจั่งใดเอ้ย อาบน้ำหรือว่าเจ็บท้อง เออ อาบอยู่บ่ใช่ ยันว่า เอาแล้วก็หากระติกมาใส่น้ำก้อนไปหน่อยไป เออ เอากระติกใส่ไว้ไป เอาสบายดีทางนี้ สบายดี กำลังน็อกแดดเนาะพี่น้อง โธ่ กระเซ้าน็อกแดด โอ้ย โอ้ย แดดก็แดดเนาะ เอาซะ พี่น้องเนาะ เติม เติม คือ น้ำเย็น เบื่อไปเลย เดี๋ยวมาฮอด เนาะ เอาใส่กระติกไว้เบิดซองนะ ให้น้องเพิ่นเอากระติกลงมา เพราะว่าข้าวเดียวได้พี่น้องเนาะ ยามฮ้อนนี่นะ เปื่อยบุกโวกลง เออ ท่านบ่าวต้าก็ว่าซอง มันฮ้อน แป๊บเดียวนะพี่น้อง สู่ในทางแหวกเขามา อันลัด ทางลัด โอ้ย บ่ได้พอ 20 นาที เปิดไปเลย เนี่ยไหลอ้าวอะ เปิดไว้ น้องเพิ่นหากระติกมาใส่ คิดเบิ่งว่าบ่าวต้าซื้อน้ำกาแฟนมพี่น้องเนาะ ซื้ออยู่บ่อนบุญบั้งไฟอันเด้ บ้านซั่นก็ บุญบั้งไฟทางนาเดือ อ้าว กายขึ้นมาเมื่อกี้เนี่ย บ้านนั่นแหละ ขึ้นมาเฮือนน้องน้อย กินนี่นะ อ่ะ โนนวิไล ขึ้นมาฮอดบ้านน้องน้อย เบิดความเย็นความหยังเลย ปะไว้ในหัวต่างห่าง โอ้โห พี่น้องเนาะ เออ บ่ทันได้ทางพ่อทึกนี่ว่า มาก็ลมแฮง เนาะ เบิ่ง นั่น เบิ่งทางพ่อเพิ่นไผหญ้าก่อน ถ้าแม่เพิ่นใช่พ่อ แม่ไปพุ้น ออกนอกหนทาง มันแดด บ่ได้ออกซับบ่ อันขี้ฝุ่น อันขี้ดินขี้ดอนนำเฮือนกะ ยังบ่ได้ออก มันแดดเนาะ ถ้าฝนตกยังว่าสิอยากออกไปเคลียร์ไปหยังเนาะพ่อ จักมื้อจังสิออกไปหดเพิ่น จักน้ำใส่บัว โอ้ หด แต่ว่าแดดที่เจ้าจะไปเฮ็ดมันได้โผย เฮาย่านน็อกมืด แม่นนี่แหละ จะไปเฮ็ด จะเฝ้าเฮ็ดมัน มันแดดๆสิ รอบเฮ็ดตอนเช้าตอนแลง น้อยบ่ได้มีน้ำอ้อยบ่น้อย เห็นว่ามีอ้อยมีหยังเด้ มีบ่อ้อย น้ำอ้อยนี่มีบ่น้อง บ่ ถ้าว่ามีอ้อยนะ อ้ายสิพาเฮ็ดสู่อันนี้กินนี่ เฮ็ดน้ำอ้อยกินนี่ อันนั้นบ่กระติกอะ มาใส่ถุงน้ำแล้วกัน ใส่กระตุกน้ำเอาน้ำมันจะเย็น เออ ใส่ขวดใส่หยังเพิ่ม เออ ได้ใดก็ได้ เดี๋ยวเฮาสิได้กินน้ำเย็นนำ น้ำก็สองเข้ามากันเขียดเบิดเขียดตับ โอ้ ปั่นกันกินได้มันฮ้อนเนาะ เออ นี่แต่พอเราเลือกไปเอาน้ำซุปน้ำในอยู่ เพราะว่าเฮาถอดเสร็จเลยก็สิได้มีกินน้ำเย็นเลยเด้ เออ มา มื้อนี้มีลมเด้อ มื้อนี้ ลมก็ลมฮ้อนเนาะ อะไรอะไร เฮ้ย กินเดียวเขาก็เบิดนี่นะ แล้วก็พูดเอาใส่ตุกน้ำสะพอให้ โอ้ยเสื่อม เป็นได้โทรศัพท์นะมันแตกใช่ป่ะ สองเสื่อมมันเล่นบ่ได้ มันปิดเน็ต มันปิดหยังเลย เออ มันฮ้อนเนาะ ถ้าเอาน้ำมันตกลงใส่หินตามน้ำกิน เออ เย็นว่าอยู่ซื่อแล้วมันนอกนะ เขาเอิ้นอยู่ซื่อกับที่นอกปิดเครื่องรับเองเนี่ย เปิดเองวะ แสดงว่ามันอันนี้ เออ แม่โทรศัพท์ มันฮ้อน ของแม่มินี่เพิ่นกันนะ ไปเอาน้ำกินอยู่บ้านผัว อย่าไปออกมาเลยเจ้า เว้าอยู่กับอันน้องบี้นะ น้องบี้ก็ว่า เฮาบ่ไปดอกว่าซั่น นอนไปนอนมาค่ำ ค่ำเขา อ้ายก็บ่ไปดอกว่ะ แต่เก่านี่ต้องได้โทรบอกน้องมันก่อนว่ามันจั่งอยู่หั้นนะ แต่ว่าบ่โทรนั่น บ่พ้อน้องเพิ่นก็บ่แปลกเด้ว่ะ น้ำโออิชิอยู่ตารถ ไปเอามาถอดกินไหมน้อย กินได้แล้วอ่ะ ได้แล้ว ฮ้อนๆ นี่สิเนาะ กินบ่ได้ก็ตาดูนนี่เบิ่ง ใส่แต่น้ำในยามฮ้อนเลย โออิชิ แม่นว่าหมู่หลิ้นบุญบั้งไฟก็สิขายเครื่องนะกับเมียนี่ ขายเครื่องนะ สิขายน้ำนี่แหละ น้อยไปขายช่อยได้น้อยเด้อ ได้ บุญบั้งไฟบ้านในเตียงได้ มื้อใด ให้ดีอะ เอามื้อ วันที่ 11 เออ มื้อถือวันเสาร์บ่ ถือวันเสาร์นี่ได้ ไปขายแต่วันศุกร์เลย ขายสองมื้อ สิให้ดอกอันเบียร์จักป๋องสองป๋อง พาไปขายเครื่องช่อย แล้วมาชวนมาเอา ไปเป็นนาง เออ ไอ้นี่ได้มาเอา เออ บ้านอันบ้านเจ้าภาพเนาะ เออ ต้องทำอะไรที่กิน บุญบั้งไฟบ่ บ่ ทำน้องน้อยไปขายเครื่องช่อยนี่ โอ้ บ่ต้าว่าคือสิขายดีอยู่พี่น้องเนาะ เออ เอาไปเป็น ย่านแต่ละคนคือสิหุบไปหั่นแหละเบิ่งนี่ เออ ดีเว้ย เออ เนาะ คุ้มอยู่จังเลย เออ น้อยไผเป็นบ่นี่ บ่เป็น อ่าฮะ บ่อยากโชว์สเต็ปซื่อๆ นี่ ย่านน่ะ ย่านถ้าพอเราอันขนหัวใส่ ใส่ กินนะพ่อข้าวนะ จ้ะ จ้ะ เอาซื้อลาบซี้นมาได้ จักหน่อยจังกินเนาะ ถ้าเมื่อยก่อน เออ กินแล้วเคยลักเสือคำกูเสือเลย ไปกูให้ ขอจะให้ อ้าว เป็นได้กินเรื่อย มันบ่อยากกินข้าว เออ กินเทื่อละน้อย ยังไม่ได้กินมันนี่ก็ร้องไห้มันนี่ก็ เออ ลูกมามันบ่ได้กินข้าว โอ้ย เพิ่นอยากลดหุ่น ชุบข้าว เพิ่นอยากลดหุ่น เพิ่นอยากลดหุ่น น้อย เมียเฮานี่จนแก้กระดุมส่ง นั่นคือ แก้กระดุมส่งใส่ โอ้ มื้อคืนนี่แกงหน่อไม้เพิ่นว่าไงเนาะ แก้กระดุมส่งใส่ว่า โอ้ ของหมักเนาะ มีกินข้าวแล้วนี่ มีของหวานของคาวนี่ข้อยกินได้หมด โดนัทอีก หมด โอ้ กินหลายขนาด จานจ้ะ เบ่งออก เบ่งออก บ่แปลกเลยว่ะ เอ้า ว่าพื้นกินข้าวเจ้าอยู่หน่อย เออ แต่ว่าถ้วยเพิ่มก็เห็นเลย พ่อก็บอกให้กินข้าวเจ้า ก็เฮ็ดให้กินอันเทื่อละจานน้อย เออ หลายเทื่อตักเอาเนาะ เฮานี่กินข้าวเจ้าได้ดอกน้อยหนึ่ง อิ่มง่ายแต่อยากไว กินหลายก็บ่แน่ข้าวเจ้าทอด แต่ว่ามันได้กินเรื่อย เออ พออยู่เลย พออยู่ แม่นอะไร ไปเฮ็ดนอกเอา เออ ไปหาอยู่นำมันโรงงานนี่บ่ จังสิกินข้าวเจ้าแบบกินหน่อยๆ แดดน้ำเมี่ยงอันนี้ เขาเฮ็ดทำตัวแบบยุ่งๆ เขาไว้ เอาไปหากินหั้นนะ ให้ลูกไปโรงเรียน ให้มีผู้มาเอาซอยแม่เฒ่าก่อนพี่น้องเนาะ สิส่งเพิ่นไป ส่งเพิ่นไปโรงงานก่อน พอ ป้าไปส่งลูกให้ พอได้เมียใหม่ ส่งเมียข่อยสิแล่นอันปะจนเพิ่นข่อยสิขึ้นกะกลางคืนนี่เจ้า อยู่แล้วเจ้าสองคนลูกจ้ะ ข่อยเลือกกะกลางคืน ข่อยไปเฮ็ดกลางเว้นงานกะ บ่ได้ยากว่าซะเนาะ ลูกก็อยู่นำซ้ำพี่น้อง อย่าเห็นหน้าพ่อกาแฟ เอาผ้าห่มปิดอะ เห็นหน้าพ่อทำเห็นผี เอาผ้าห่มปิดตาไว้ ซักเครื่องจะเรียกแล้ว มาซักเครื่องคืนก็ บ่ได้อยู่เลยเนาะเอ้ย บ่ได้อยู่ เออ ช่ำหัวแลงอีหลีนะอยู่ แล้วก็ตอนเช้าเลยอยู่ แต่แบบตอนดึกตอนหยังนี่เชิญ ได้สองนะบ่สาม อ๋อ ผู้เดียว เฮ็ดมันเลยพ่อ เฮ็ดมันแล้ว ผู้หญิงเฮ็ดยาก ผู้ชายเฮ็ดง่ายเนาะ เฮ็ดเองหมดแหละ เป็นกระเทย มันสิเกี่ยวเนาะ แฟนเขาก็บอกอันผู้ชายให้อยู่ เป็นกระเทย เขาก็บ่ได้เมีย ได้ลูกสามคน อ่ะ เนาะ ฉันก็บ่พากันเว้ากันแล้วก็หัวแล้ว เฮ็ดมันมันก็เป็นกระเทยแล้วอะ เป็นหยัง อยู่ข้างในพุ้นเนาะ บ่ได้เกี่ยวกับข้างนอกอีกเออ แม่น ผู้ชายแน่ เด้เนาะ เฮาได้เนาะ บ่ตอนญาติได้ บ่ตอนอยากตอน บางทีเพิ่นเห็น บางทีเพิ่นยังญาติ เฮ็ดบ่เจ้าพ่อ เฮ็ดบ่มันนะ ฮะ ฮึ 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 ดิ จะเฮ็ด สิพาไปเฮ็ดเด้ เข้าอะ อันนี้เพิ่นเอิ้นเครือหยัง เครือจันทร์พันธุ์บ่ ปอผู้ ฮะ ปอผู้ ปอผู้ โอ้ อันนี้จักเพิ่นเฮ็ดสายหน้าเป็กนะ ติดวิชาเลย แม่นบ่ เพิ่นอยู่ประกันเกียรติ หรือว่าบ่แม่น เบื่อนะ เจ้าเขาไง ไถนานะ อ่า ข้า ข้า มันบ่ติดเลย เฮาไปได้ โอ้ มันบ่ข้า เออ อันเพิ่นมาตามสารได้ เอาว่าช่องสิพลอยแท้ ข้า ใส่นาใส่ ใบอะ ยาง ยาง เดี๋ยวเฮาเคยเห็นอยู่เพิ่นเอามาตามสาร โอ้ มันเนาะเพิ่นนี่เนาะ เวลามาทักเนาะ มันแล้วข้านะ เออ ข้าใช่ก็บอกไผยาไผหยัง เดี๋ยวนี้มันยังดับแล้ว เวลาเฮาทา จะเอาน้ำจะม่อนจะไปใช้ก็ดับหมดเลยเดี๋ยวนี้ ม่อน เป็นม่อนเป็นหยังกัน จะเอาเป็นม่อนเห็ดไหม โอ้ เนี่ย ตัวนี้เฮายังบ่จักตัวนี้ มันเป็นต้นจังไดก็ม่อน ม่อนไหม ม่อนไหมนี่บ่ เด้อ มันเป็นกก เป็นกกบ่ เป็นกกขึ้นมาเลยเพิ่นเลี้ยง โอ้ ม่อน เรียกม่อนเรียกไหม กกม่อนเรียกม่อนนะ เออ มึงเคยเห็นอยู่แล้ว เออ ทำม่อนน่ะเห็น ม่อนเห็น ม่อน ม่อน เออ ทำข้านี่ก็เคยเห็นอยู่ แต่บ่คิดว่า โอ้ สิเป็นเชือกเป็นปอ โอ้ แต่ว่าหมอนี่นี่มันเด้ หมอนี่นี่เนาะ มันแหละ เอาจุ่มน้ำ ไอ้คัก นิ่มเนาะ กับเพิ่นเอิ้นเครือหยังก็เครือสูดบ่ เครือสูดกับเครือสำลมเนาะ เพิ่นเอามักไผยา ไผยา พอจะพัน เอาเพิ่นสับเอา พอจะพันพอแก้วพอนะ แต่ว่าซื้อกับไผหนึ่งเท่าไหร่ก็ห้าบ่ ไผห้าบ่ ได้บ่ไผห้า ไผ 5,000 บ่ ได้บ่ ได้เนาะ โอ้ย เขาเอาสุดแล้วนะ เพราะว่า มักเลย ปีซื้ออันมาเฮ็ดกระท่อม ปีนั้นนั่นเท่าไหร่ก็คือว่าไผห้าบ่ หรือว่า 15 15 บ่ ไผ 15 ได้พอ ไผ 10 ไผ 15 ได้แต่ขาย แต่ว่าเย็นได้ล่ะ ขายเย็น เย็น เพื่อนละสาม ฉันเฮาเฮ็ดเป็นชีทุบขึ้นชียกขึ้นหั่น กุ้มอยู่ 3-4 ปี เย็นเย็น อันนี้ได้ หมูย่านี่ได้ คักอยู่ ฉันว่าแบบเฮ็ดเทิบๆ แบบร้อยแบบนี้มันจะกุ้ม 2 ปี นี่ต้องเฮ็ดชั้นๆ แบบนี้ โอ้ย เออ เฮ็ดชั้นๆ น้ำไหลง่ายเด้ น้ำไหลไว น้ำไหลไวได้อยู่ กุ้มอยู่ 3 ปี คือเดี๋ยวนี้พอเฮ็ดอยู่เฮือนนะ เฮ็ดชั่วโมง ยามฝนตกมา เอาฝนเฮ็ดอันซื่อเด้ ฝนตกบ่ซันแฮงเนาะ อยู่ได้อยู่ได้ ขาดไว้ มันก็ขึ้นอยู่กับหลักการของเฮาเฮ็ดคือกันได้ อันความทนของมันนี่ แบบเพิงนั่นแหละ เพิงก็ฉันเฮาเฮ็ดชั้นๆ หั่นกุ้มฮอด 2 ปี 3 ปีนะ เฮาแบบเฮาไผเอา ไผเอาชานลาย แต่ว่าคุมื้อนี้นั่นมันบ่นิยมเฮ็ด ย้อนหญ้าก็อึด แล้วก็ง่ายแหละ ยกนี่พี่น้องเนาะ ยกทันสมัยแล้วสังกะสีว่าซั่น แม่น แต่ว่าฮ้อนนะ ฮ้อน แม่น หมอนี่ โอ้ย นอนกลางคืนเย็น กลางเว็นก็ซำบ่มีลมแดดลมอ้าว แล้วก็เย็นพออยู่อยู่ กลางเว็นก็เย็นอยู่ เย็นอยู่ คักอยู่ กลางคืนนี่อยู่ห้องก็ให้กว่าเตาอบ โอ้โห หรือห้องเฮือนก่อนี่ฮ้อนเลย ห้องก่อมันกลางเว็นนี่มันเก็บความร้อนเลย กลางคืนมาแล้วก็ แต่ว่ากลางเว็นนี่เย็นได้ล่ะ เข้าไปหั่นน่ะเย็น แต่กลางคืนนี่ปอฮ้อน ข้าวไม้บุดนี่เป็ดเนาะ เป็ดนี่มัน เออ คักอยู่ ข้าวดี ข้าวแต่เก่าได้ เดี๋ยวนี้โอ้ย อย่าไป อย่าให้ขึ้น ผ้าเป็นผ้า เฮ็ดมุงเป็นมุงนะ จักหน่อยไผบ่เป็นติน้อย โอ้ บ่เฮียน บ่ว่าบ่เฮียนบ่เป็นเด้ ตำชาติก็บ่เป็น เฮ็ดหยังแหน่เป็น กินเคี้ยว กินแล้วก็นอน เนาะ กินแล้วก็นอน งานอีหลี เอา พอเราต้องเก็บไว้นะ อ๋อ ได้ผักแซ่บแล้วบัดนี้ ผักใบมะกอก กินกับบ้าน เออ โอ้ คักเลย ไปปิดเอาด้วย ปิดเอาด้วย บ่เด็ดเด้อ แบบหลีเอา โอ้ บ่นะ กับแกงหน่อไม้เคยกินบ่น้อย พอแกงหน่อไม้ก็คักแท้ๆ นี่นะ มันออกจากส้มๆ โอ้ย พี่น้องเนาะ อุ้ย เฮาระวังเฮาหลีเอานี่กับเด็ดยอดมันเด้อ เด็กเด้อเนาะ เออ พอแล้วน้อย เอาหลาย พอแล้ว เอาไปกินอีก แกงหน่อไม้ อ๋อ หอม อีผักขมิ้น เออ มันบ่มี เห็นไหม บ่มีเด้อ มีดอกอึด ผักกะโรแล้วมันฝาด ผักกะแหม่ ผักกะแหม่ ฝาดแห้ง ผักกับผักเต้า ผักติ้วแหละเนาะ นี่เนาะ เอาพากันไปหาแตงใส่กินแล้ว จักโมงแล้วนี่ หิวเลยเด้นี่ โอ้ หิวเลยเด้อพ่อเอ้ย 11 โมง กินแล้วกิน ยังฮ้อนขาเดียวเลยนะ โอ้ย แต่ขนาดน้ำ อยู่หนองบัวทอง ขนาดน้ำน้ำกระตารถยังฮ้อนเนาะ หนองบัวทองไว้หนองบัวทอง ใกล้กับสนามชัยพู้นแหละ ต่อๆ กันนะ อะไรก็น้องน้อยบ่เคย คือว่าโดนๆ ไปเทื่อเนาะ ไปเทื่อ บุญบั้งไฟอีกเนาะ กลายมาคือนี่ บุญบั้งไฟบ้านอันโนนวิไลมัน หลาย มีแต่บุญก็บุญ วงอัน บ้านเฮาบ่ได้มี เออ มีแต่บุญพระเวส บุญบั้งไฟกับบุญพระเวสนี่ พระเวสเพิ่นแห่ช้างแห่ม้าแบบแห่พระเวสเข้าบ้าน แต่ว่าบ่มีจุดบั้งไฟบ่ เออ แต่ว่าบางบ้านเพิ่นก็สิมีอยู่บั้งไฟเปิดงานบุญพระเวสนะ จนเฮาก็เฮาใหญ่มาบ่เห็นมี บ่เคยมีแม่นบ่ เพิ่นหาแล้วจุกขนาด 3 ปี เพิ่นก็จุด แล้วแต่ละบ้านเฮ็ดบ่คือกันเนาะ ตั้งใหม่ บ่ทำบุญ บ้านนะพระเวสก็มีอยู่ มี เคยพาสามี เคยพาแม่เฒ่าไปอยู่พี่น้องเนาะ มี เพราะว่าบุญพระเวส พระเวสอยู่บ้านอันทางบ้านเขามีนาบ่ เห็นว่าจุดเพิ่นไปถ่าย โอ้ มีจุดบั้งไฟ จังหวะ แต่ว่าอันนี้เคยไปแต่วัดภูข้อพี่น้องเนาะ แสดงว่าน้องน้อยยังเกิดบ่ทันเนาะพ่อเนาะ เคยมีเห็นบ่พ่อ เออ แต่ว่านี่เพิ่นหยุดแล้ว แต่พระเวส เออ นี่ก็เฮาใหญ่มาจะบ่เคยเห็นจักเทื่อ ยังบ่เคยเห็น เออ คือกันกับบุญบั้งไฟบ้านอ้ายแหละ มี แต่ว่าตั้งแต่อ้ายใหญ่มานี่นะ เคยเห็นเทื่อเดียว ที่เหลือก็เฮ็ดบ้านโคกใหญ่ เคยมีบุญบั้งไฟเทื่อเดียว นำบ้านนี่ก็เท่าที่จื่อความได้คือเคยมีเทื่อหนึ่งอะ มันบ่มีบ่อนจูด แล้วจูดมันใกล้บ้าน แล้วเพิ่นก็บ่ได้เฮ็ดบ่ เพราะว่าเคยเห็นเขาเจ้า บ่ ฉันอยากเฮ็ดลี โป่งยังเงินพ่อน ออกบ้าน ฉันอยากเฮ็ดลีนะ มีบ้านพีนกับบ่อนจูดนั่น ออกไปจูดทางอัน บ่ เออ ออกมาทางหนองชาลวบนี่ก็ได้ แล้วก็จูดออกมาทางดอนหอ แล้วก็พุ้นเด้ อันทางอันผีประสาทเด้ อันทุ่งนาเหนือขึ้นไปเทิงพุ้นน่ะ มัน ส่วนหลายเพิ่นก็สิออกจูดตามทุ่งนาซั่นแหละ เท่าที่จื่อได้ หรือว่าเพิ่นเฮ็ดบุญล้างบ้าน ถือว่าซะแม่ก็จื่อบ่ได้ แล้วก็ น้อยๆ พุ้น ซ้ำทางใต้มาหลีพี่กับพี่ ภาคอันบ่อนตัวหน้าเฮือนป้าหยุยลงมาพี่ เอาสิแบบว่า แม่น แต่ว่ามันขึ้นอยู่กับเพิ่นบ่เคยเฮ็ด แต่ว่าแถวในเมืองสิ แถวชิโนคินูแฮงสิเว้าไป ใหญ่เซโน แม่น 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 แบบ เฮ็ดทุกปี เฮ็ด ทุกปี บุญอันลงเฮือ บั้งฟอกบั้งไฟยังบ่ได้เฮ็ดเบิดเลย มันเว้าแล้วก็มัน บ้านใหญ่ ย่านบ้านบ่มีสิม ซำบ้านใดบ่มีสิม เพิ่นสิบ่ค่อยเฮ็ดบุญบั้งไฟ เพราะว่ามัน จักเพิ่น มันสิมีเรื่องเล่าอยู่ เรื่องเล่าอยู่พี่น้องเนาะ เกี่ยวกับสิมกับหยังแหละ ถ้าบ่มีสิมบ่มีหยังเลย เพิ่นสิบ่อยากเฮ็ด เห็นบ่ บ้านบ่าวต้าบ่มีสิมเด้ แต่ว่าเฮ็ดก็ต้องแบบไปเชิญอุปคุตเนาะ หรือว่าไปเอาอุปคุตอยู่ทางบ้านโคกใหญ่ เพราะว่าสิมเดียวกัน เพราะแล้วก็หอจ้ำเดียวกันเฮ็ดนะ แยกออกบ้านซื่อๆ เพิ่นถืออันเฮ็ดกับ อันเดียวกัน ก็เลยแบบว่าเฮ็ดบ้านใหญ่ เออ เฮ็ดบ้านใหญ่ก็แล้วบ้านน้อยนี่นะ จ้ำอยู่มเหสักอันเดียวกัน คืออันนี้ก็มเหสักอยู่บ้านพินใต้ บ้านกลางกับบ้านเหนือก็ต้องไปโฮมกันอยู่บ้านพินใต้ เวลาเพิ่นมีจ้ำมเหสักหลักเมือง คือบ่อนเดียว มันก็ บ้านซื่อ เฮ็ดแล้วบ่ได้แล้วก็แล้วไปนะพี่น้องเนาะ เพิ่นว่า 3 ปีแล้วก็จั่งเปลี่ยนบ้านเฮ็ด แต่มันผ่านมานี่มันฮอดหรือบ่ 3 ปี ฮอดแหละ ไปบ้านใหญ่นี่ปีที่ 3 4 ปี แต่ว่าปี บ่ได้เฮ็ดบัดนี้ อีก 3 ปีบ่ได้เฮ็ด ก็พู้นแหละมาเฮ็ดบ้านโคกน้อย เอ้นะ โคกน้อยนะคะ 3 ปีเปลี่ยน บ่มีกิน บ่เฮ็ด บ่ คือความหมายนั่น บ้านโคกน้อยโคกใหญ่มันสิมเดียวกันเฮ็ดนะ บ้านใหญ่เฮ็ด 3 ปี ปีนี้ปีสุดท้าย ปีหน้าบ่ได้เฮ็ด แม่น ปีหน้าบ่ได้เฮ็ดแหละ มาเฮ็ดบ้านโคกน้อยแทนก็ได้เฮ็ดนะ เพราะว่า จะบ่เฮ็ดเพิ่นก็ท้วงไงเนาะ เพิ่นก็ใช้ซั่นคือบ่จ้ำ คือบ่หยังเฮ็ดนะ ไถหุดนาบ่ได้เด้บ้านโคก สิไปเอารถไถไถยามนี้บ่ได้ ไถทั่วทีปทั่วแดนโดยที่ยังบ่ได้เฮ็ดบุญบั้งไฟ เออ ใหม่เด้ ต้องได้เลี้ยงบ้านซะก่อน อันนี้เห็นทางนาแถวภาคกลางบ่ คนไทยอยู่ ได้ เขตทางนี้ได้ แท้จริงมันน่ะ ตามหลักการมันนี่นั่น แต่คราวอีปุ้ยอีปุ้ยกี้นั่น เพิ่นเอาควายไถนาเลย เป็นหยังพี่น้องเนาะ ยามนี้เพิ่นยังบ่อยากให้เอาไถ มันกะบาปควาย ดินมันแข็ง ดินมันแข็ง ไถก็เมื่อยเด้ บัดยามนี้มันยุคใหม่สมัยใหม่เลย มันใช้เครื่องจักรเลย บ่จำเป็นต้องสิหาแบบว่า อันนั้น คือแต่คราวตะกี้เป็นหยังเพิ่นยังให้เฮ็ดแบบบุญบั้งไฟแล้วซะก่อน จั่งไถนาได้ จั่งจ้ำได้ ย้อนว่าฝนตกเด้ ฝนตกดินมันอ่อน บ้านก็บ่มีบุญบั้งไฟ มีแต่เพิ่นจ้ำขอนำฟ้านำฝนนำเฮซัก ที่สิได้เฮ็ดอีกแล้วนี่ค่ะ จ้ำมาเฮซักนำเมืองต่างหาก จ้ำขอฟ้าขอฝนต่างหาก แบบฮีตงามสิได้ เอา ว่าแล้วก็นั่นเรื่องของชาวบ้านพุ้นเนาะ อย่าแหละ พุ้นเรื่องของเฮาหิวแล้ว ไป ไป พากันไป เอาแตงมาใส่ก่อนไป โดย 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 เออ เอาลงมากินอยู่เตียงนี่แหละ เนาะ สุกแล้ว อ้ายก็บ่อันนี้ปานใดดอกดิบ แต่ว่าแบบ แต่ว่าเพิ่นล้มใหม่ๆแหละ คักอยู่ เอา โอเค ซั่นพี่น้องเนาะ พุ้นละ เอาไว้ติดตามรับชมในคลิปต่อไปพี่น้องเนาะ ผู้ใดอยากมาหาน้องน้อยก็มาหาอยู่เถียงไร่เถียงนาพี้เด้อพี่น้องเด้อ แล้วก็น้องน้อยเพิ่นน่ะโทรศัพท์น็อกแล้วพี่น้องเนาะ ติดต่อบ่ได้ มีแต่ว่ามาจ่อหาโลดพี่น้องอยู่นา โอเคพี่น้อง สบายดีพี่น้อง บ๊ายบาย